ॐ श्री गुरुभ्यो नमः। ॐ गं गणपतये नमः। ॐ सं सरस्वत्यै नमः। ഓംകാരപ്പൊരുളാം ജഗജ്ജനനീം നിൻപാദം സ്മരിച്ചൻവഹം ശങ്കാഹീനമുരച്ചിടാം സവിനയം സത്യം പരം ധീമഹി. കൂജന്തം രാമ രാമേതി മധുരം മധുരാക്ഷരം ആരുഹ്യ കവിതാശാഖാം വന്ദേ വാൽമീകികോകിലം. ശ്രീരാമായ രാമഭദ്രായ രാമചന്ദ്രായ വേധസേ രഘുനാഥായ നാഥായ സീതായ പതയേ നമഃ. സംസാരസാഗരേ മഗ്നം ദീനം മാം കരുണാനിധി കർമ്മഗ്രാഹഗൃഹീതാംഗം മാമുദ്ധരവ ഭവാർണവാത്. ജാനകീകാന്തസ്മരണ ജയ ജയ രാമ രാമ. സർഗം 44. പ്രഹസ്തപുത്രസ്യ ജംബുമാലിനോ വധഃ. സന്ദിഷ്ടോ രാക്ഷസേന്ദ്രേണ പ്രഹസ്തസ്യ സുതോ ബലി ജംബുമാലി മഹാദംഷ്ട്രോ നിർജഗാമ ധനുർധരഃ രക്തമാല്യാംബരധരഃ സൃഗ്വീരുചിരകുണ്ഡലഃ മഹാൻ വിവൃത്തനയനശ്ചണ്ഡ സമരദുർജയഃ. ദഗ്ധത്രികൂടപ്രതിമോ മഹാജലദസന്നിഭഃ മഹാഭുജശിരഃ സ്കന്ധോ മഹാദംഷ്ട്രോ മഹാനനഃ മഹാജവോ മഹോത്സാഹോ മഹാസത്വോരുവിക്രമഃ ആജഗാമതിവേഗേന വജ്രാശനിസമസ്വനഃ. ധനുശ്ചക്രധനുപ്രഖ്യം മഹദ്രുചിരസായകം വിസ്ഫാരയാണോ വേഗേന വജ്രാശനിസമസ്വനം. തസ്യ വിസ്ഫാരഘോഷേണ ധനുഷോ മഹതാ ദിശഃ പ്രദിശശ്ച നഭശ്ചൈവ സഹസാ സമപൂര്യത. ഉദ്ഗച്ഛന്നിവ ചാദിത്യഃ പ്രഭാഭിരിവ ലോഹിതഃ ലോഹിതാംഗേന महता കവചേനാഭിസംവൃതഃ. തിഷ്ഠ തിഷ്ഠതി സഹസാ ഹനുമന്തമഥാബ്രവീത് രഥേന ഖരയുക്തേന തമാഗതമുദീക്ഷ്യ സ ഹനുമാൻ വേഗസമ്പന്നോ ജഹർഷ ച നനാദ ച തം തോരണവിടങ്കസ്ഥം ഹനുമന്തം മഹാകപിം ജംബുമാലി മഹാതേജ വിവ്യാധ നിശിതൈശ്വരൈഃ. അർത്ഥചന്ദ്രേണ വദനെ ശിരസ്യേകേന കർണിനാ ബാഹ്യോർവിവ്യാധനാരാചൈർദശാഭിസ്തു കപീശ്വരം. തസ്യ തച്ഛുശുഭേ താമ്രം ശരേണാഭിഹിതം മുഖം ശരദീവാംബുജം ഫുല്ലം വിദ്ധം ഭാസ്കരരശ്മിനാ. തത്തസ്യ രക്തം രക്തേന രഞ്ജിതം ശുശുഭേ മുഖം യഥാകാശേ മഹാപദ്മം സിക്തം കാഞ്ചനബിന്ദുഭിः. ചുകോപബാണാഭിഹതോ രാക്ഷസസ്യ മഹാകപിः തതഃ പാർശ്വയതി വിപുലാം ദദർശ മഹതീം ശിലാം. തരസാ താം സമുത്പാട്യ ചിക്ഷേപജവവദ്ബലി താം ശരേർദശഭിः ക്രുദ്ധസ്താടയാമാസ രാക്ഷസഃ. വിപന്നം കർമ്മ തദ്ദൃഷ്ട്വാ ഹനുമാംശ്ചണ്ഡവിക്രമഃ സാലം വിപുലമുത്പാട്യ ഭ്രാമയാമാസ വീര്യവാൻ. ഭ്രാമയന്തം കപിം ദൃഷ്ട്വാ സാലവൃക്ഷം മഹാബലം ചിക്ഷേപ സുബഹൂൻ ബാണാൻ ജംബുമാലി മഹാബലഃ. സാലം ചതുർഭിശ്ചിച്ഛേദ വാനരം പഞ്ചഭിർഭുജേ ഉരസ്യേകേന ബാണേന ദശഭിസ്തു സ്തനാന്തരേ. സശരൈः പൂരിതതനുക്രോധേന महता वृतः തമേവ പരിഹം ഗൃഹ്യ ഭ്രാമയാമാസ വേഗിതഃ. അതിവേഗോതിവേഗേന ഭ്രാമയിത്വാ ബലോത്കടഃ പരിഹം പാതയാമാസ ജംബുമാലിർമഹോരസിഃ. തസ്യ ചൈവ ശിരോ നാസ്തി न बाहू जानुनी न च न धनुर्न रथो नाश्वस्तत्रादृश्यन्त नेशवः। स हतस्तरसा तेन जम्बुमाली महारथः पपात निहतो भूमौ चूर्णिताङ्ग इव द्रुमः। जम्बुमालिं सुनिहतं किङ्कराश्च महाबलान् चुक्रोध रावणश्रुत्वा क्रोधसंरक्तलोचनः। सरोषसंवर्तितताम्रलोचन प्रहस्तपुत्रे निहते महाबले अमात्यपुत्रानतिवीर्यविक्रमान् समादिदेशाशु निशाचरेश्वरः। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे 44 सर्गः। हरे राम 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 हरे हरे, हरे राम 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 हरे हरे।